హాయ్ ఫ్రెండ్స్, చూస్తున్నారు కదా ఈ కొండముచ్చు రుచ్చా బండి వెనకాల ఎలా కూర్చుందో. అతను ఈ కొండముచ్చుని డైలీ ఉదయం సాయంత్రం ఈ రుచ్చా మీద కూర్చోబెట్టుకొని ఊరంతా తిప్పుకొని వస్తాడు. ఇది ఒక చెత్త బండి. ఈ చెత్త బండికి పోయేటప్పుడల్లా తిప్పుకొని వస్తాడు. ఇలా ఎందుకు తిప్పుతున్నాడంటే కొండముచ్చును తిప్పడం వల్ల ఊర్లోకి కోతులు రావు, ఊర్లో ఉన్న కోతులన్నీ వెళ్ళిపోతాయి. కోతులు ఊర్లో ఉండడం వల్ల పిల్లల్ని పెద్దల్ని కోతులు కరవడం వల్ల గాయాలు అవుతున్నాయి. ఇలా కోతులను చూసి భయపడుతున్నారు. ఇళ్ళల్లోకి దూరి ఆహారాన్ని అవి లాక్కొని వెళ్తాయి. ఇలా వాటిని అరికట్టడానికి ఇలా కొండముచ్చును తీసుకొని వచ్చి గ్రామస్తులు ఈ విధంగా ఉదయం సాయంత్రం తిప్పుతారు. రిక్షా మీద ఎలా కూర్చుందో చూడండి. ఇక్కడ నుంచి తీసుకొని వెళ్ళి ఇక్కడ కట్టేస్తాడు. కట్టేయడానికి తీసుకొని వెళ్తున్నాడు. కింద నుంచి పైకి ఒకే గెంతుతో ఎలా గెంతిందో చూడండి. పైన కూర్చొని అటు ఇటు చూస్తుంది. ఎటువైపు నుంచి ఏమొస్తున్నాయో అని పైనుంచి అటు ఇటు చుట్టుపక్కల చూస్తూ ఉంటుంది. చూడండి ఎలా చూస్తుందో కదా. కోతులు మాత్రం దీన్ని చూసినప్పుడు దగ్గరికి కూడా రావు, దూరంగా వెళ్ళిపోతాయి. కిందికి దిగమని పిలుస్తుంటే చూడండి ఎలా చూస్తుంది అది. ఇప్పుడు ఆ గొలుసు పట్టుకొని లాగంగానే కిందికి దిగుతుంది. దిగి ఇక్కడ అట్టికాయ దొరికింది దానికి. అట్టికాయని చూడండి ఎలా నోట్లో పెట్టుకుందో. పైన ఎక్కి కూర్చుంది. ఇది పైకి ఎక్కేటప్పుడు గొలుసును చేత్తో పట్టుకొని ఎక్కుతుంది. గమనించారా? అట్టికాయ తొక్కును పడేసి అట్టికాయని తింటుంది.